แซ่บ แซ่บ หอม กินตอน 2 ทุ่ม อยากกินหมูว่านั่นไก่หมู ไปพี่น้อง บ่ เออ บ่มักกะปู ว่าจะเอาบักม่วงเปรี้ยวๆ มากับใส่ก็เปื่อยไหม เปื่อยของเขาเปื่อยด้วยกันบ่ อีสานบ้านเฮา สวัสดีครับผม มาแซ่บๆ ด้วยครับเด้อ ตำบักหุ่งครับผม ข้าวปุ้น แซ่บๆ พี่น้อง มา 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 สิกะดิ อ่ะ แซ่บ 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 ก็ยังไม่เปื่อยอ่ะ ฮะ ไม่เปื่อย ไม่ถึงหน้า พี่น้อง มา มา แซ่บๆ ครับผม นี่แหละ โอ้ย วิถีบ้านเฮานี่แหละ บ่กล้าออกไปข้างนอก ย้านโรคโควิด-19 พี่น้องเอ้ย กินอยู่บ้าน ซื้อกิน ออกไปก็ย้านโรคนะครับ ตำเองกินเองอยู่บ้าน เมาะๆ แม่ๆ ล่ะพี่น้องเอ้ย โรคภัยก็หลายช่วงนี้ นึกว่าสิกรอบๆ ออกไปก็บ่กล้า ตำกินเองล่ะ อ่ะ มาแซ่บๆ ครับผม เอานี่พี่ อ่ะ แซ่บๆ นะครับเด้อ มา มา พี่น้อง อะซิกะดี ใส่ละ ใส่ละ เอา เดี๋ยวพอกัน เอาไปก่อน เด้อ เด้อ ก้อยเด้อ มาเด้อ ก้อยเด้อ ก้อย โอ้ย เดี๋ยวมันขึ้น เดี๋ยวตอนนั้นก็ได้ อ่ะ อันนี้ละ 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 โอ้ย นั่งเลย นั่งเลย เอานั่ง มา มา พี่น้อง แซ่บ เดี๋ยวเนาะ อ่ะ ก่อนยังบ่ได้ใส่ มา อย่ามา อย่ามา เอา กินได้บ่นี่น้อยๆ เอาบ่ หยิบใส่ปากมันอยู่ก่อน อย่า เห็นหุงเหรอพุ่น เห็นแล้วบ่นี่ บ่ เห็นแล้ว เนาะ คือบ่เห็นนอน แซ่บๆ อยู่ หอม กินตอน 2 ทุ่ม อยากกินหมูว่านั่นไก่หมู ไปพี่น้อง บ่ เออ บ่มักกะปู ว่าจะเอาบักม่วงเปรี้ยวๆ มากับใส่ก็เปื่อยไหม เปื่อยของเขาเปื่อยด้วยกันบ่ เอามีอีกเด้ นี่อ่ะ มันเปื่อย หนูมันสิกินเมือกไว้อยู่ จ้ะ เดี๋ยว น้องเอาไปเอามามึง เออ เออ แซ่บอยู่ เอาคลุกใส่นี่ น้ำมันใส่หมดน้ำมันเนาะ แซ่บ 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 โอ้ย น้ำหาย ไว้ ไว้ ทั้งแล้วนี่ตำขายเนาะ เอา คือเด้ อยากได้เงินหนูขายไปตำขายเลย เออ ขาย ได้อ่างเลย ได้อ่างสิให้ ได้บ่ ได้ ก็ได้กินเมือก เออ มันยังแบบ มันเหนียวเนาะ ซึ่งว่านดอกช่วงบ่ายๆ นะ ช่วงนั้นแหละ พากันตำแตง อ้วน พาหมอสลากไปบ่พี่ ขย้อนอ่ะ ไปนอก ไปหาหมอ หาหมอ หมอก็บ่อยู่ หมอบ่อยู่ว่าวันจันทร์ว่าซั่น ไปอีกหมอหนึ่ง ไปอีก ไปหมอประพิษก็บ่อยู่บาดนี้ เห็นว่าเป็นหมอสลาก ช่วงนี้เป็นไข้เขาสกรีนส่งโรงพยาบาลหมดแล้วนะคะ ก็เขาบ่ตรวจให้ไปเบิ่งหมอกระดูกไง บอกกะว่าจะมาวันจันทร์ มาสอบวันจันทร์หมดแรก เขาที่นี้ เขารักษาโรคทั่วไปอยู่ ก็คือจังหมอสลานั่นแหละ แต่ว่าคือพวกเป็นไข้เขาบ่ให้ไปแล้วนะ เขาให้ไปโรงพยาบาลอย่างเดียว แม่นๆ คุณแม่ ก็คอยว่าเป็นไข้ที่ตกกังวลงาน ไปโรงพยาบาล โรคอันประจำตัวหรืออันแบบเจ็บขาเจ็บแขนเนี่ยก็หาเขาอยู่ แต่พวกเป็นไข้เนี่ยเดี๋ยวนี้ต้องไปโรงพยาบาลแล้ว โอ้ย เพิ่มอีกว่ามื้อนี้ มื้อนี้เพิ่ม 188 คนบ่ ตรวจ 100 คน พ้ออยู่อัน 98 คน เศร้า าโทรศัพท์ปวดประสาท มึงไม่กิน เหลือ คิดได้ คิดว่าเจ้าของติดอยู่บ่หน่อยวะเนาะ เนี่ยประเทศไทยนี่เลยมันอันนี้สติแตก ประสาทเนาะ เพราะความดันไป เออ แซ่บๆ ไก่เขาก็มี เขาขายแม่นตรงอยู่ แต่ว่าที่มันมีตัวหนึ่งนี่ขี้ดื้อครับ เขาว่าในบ้านเนาะ ขาดำๆ นะ มันมีตัวเดียวนั่นน่ะขี้ดื้อครับ ไก่ได้สีขาขาว เออ เขาก็กินหลายนะ กินไป กินไปหน่อยเผ็ดเว้ย วะ เอาอีกไหมไก่เนาะ เท่ๆ เลย แซ่บรสนะ มันรสแซ่บอยู่ ปลาใส่ ปลาบอกนะ เอาบ่ เอา จะกินบ่ บ่ กินบ่ อยากกินจะหน่อยเลยมึงเด้อ มันขึ้น เอามัน หายลูกไปเท่าไหร่ สั่งว่างไหนพี่ เอารถไป สั่งเขาว่างไหน อ๋อ เขาเด้งข้างบอก โอ้ เด้งข้าง บางเทื่อ บางเทื่อสนิมเนาะ สวยงามสวยงามแบบ มันกลับ มันก็กินมันเนาะ ฮะ ถ้ามันกะปู กินแล้ว เพราะมันแซ่บ มันกะปู บอก ปูมันอัน มันตวง มันตวง อุ้ย นี่แหละของแซ่บ ยำหมดเลยนะ เฮ้ย เอาตัว แข้วสิหัก แข้วอันดัดเหล็กนะ เอาบ่ เผ็ด ยำหมดเลย เผ็ดก็อยากอายเผ็ด เอาบ่ น้องกินเอาบ่ เอาน้องกินบ่ เอาเนี่ย เอาเนี่ยน้อง บ่ เลิกกินแล้ว น้องกินเอาบ่ นี่นั่นกินอยู่นั่น เอาอยู่ เอาอยู่ เอาไหม น้องกินไหม บ่ บ่กินหรอก เขาก็ยังบ่กิน สิเด่นมากกว่า กูสั่งบักม่วงเปื่อย จะศักดิ์สิทธิ์จริงเหรอวะ เอาไป เริ่มแล้ว เริ่มอืดแล้ว ใส่น่อง ใส่น่อง เฮ็ดใส่น่อง ใส่น่อง กินอยู่มื้อเดียวบ่มีมื้อเว้นเนาะ บางมื้อก็มื้อเบิ้ลสองสาม นอนเฮาตื่น เฮาตื่น เอาขนมมาเล่นให้ยังลูก แล้วมันไอ้นี่ โยนทิ้งไหม เอาโยนทิ้งไหมนี่ หาซื้อเตาบ่เนาะ เตาอะไร เตามาย่าง วะ ย่างอะไร ย่างกระดูกนี่ เค็ดๆ เบิ่ง โอ้ย ตื่นเนาะ โอ้ย บ่อย เกือบเกลี้ยง เอาดิ เอาพี่น้องไว้ส่ำนี้เนาะครับเนาะ แซ่บหลายครับผม สวัสดีครับ